హలో ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ కిచెన్. ఇవాళ మనం ఒక ఇంట్రెస్టింగ్ స్ట్రీట్ స్నాక్ నిప్పట్ బర్గర్ ఎలా చేయాలో తెలుసుకుందాం. ఫస్ట్ ఒక బన్ తీసుకుని దాన్ని మిడిల్లో కట్ చేసుకుందాం. తర్వాత దాన్ని 2 స్లైసెస్ లాగా చేసి అందులో ఒక సైడ్ నిప్పట్ ప్లేస్ చేద్దాం. తర్వాత 2 సైడ్స్ టొమాటో సాస్ని వేసుకుందాం. అందులోకి 1 pinch ఆఫ్ సాల్ట్, చిల్లీ పౌడర్, వైట్ పెప్పర్, గరం మసాలా, కొంచెం స్వీట్ చట్నీ, 2 సైడ్స్ పుదీనా చట్నీ వేసి స్పూన్తో బాగా స్ప్రెడ్ చేసుకుందాం. అలాగే కట్ చేసిన 4 టమాటో స్లైసెస్, 4 కీరా స్లైసెస్, ఒక క్యాప్సికమ్ స్లైస్ పెట్టి, తురిమిన క్యారెట్, అలాగే కట్ చేసిన ఆనియన్స్, కొంచెం కారం బుంది, కొన్ని కార్న్ఫ్లాక్స్ వేసుకుని పైన బ్రెడ్ స్లైస్తో ప్రెస్ చేసి నిప్పట్ బర్గర్ రెడీ. సో ఫ్రెండ్స్, మనకి ఈవినింగ్ ఏం తినాలో తెలియకున్నప్పుడు, అసలు ఏం తోచినప్పుడు ఇలా చేసుకొని తినొచ్చు. సో చాలా బాగుంటుంది, టేస్ట్ కూడా చాలా బాగుంది. ఒకసారి ట్రై చేయండి. ఎలా వచ్చిందో మాకు తప్పకుండా కామెంట్ చేయండి. అలాగే ఈ వీడియోలో మీకు ఏమైనా డౌట్స్ ఉంటే ఖచ్చితంగా కామెంట్స్లో షేర్ చేయండి. తప్పకుండా ట్రై చేసి ఎంజాయ్ చేయండి. ఒకవేళ మా ఛానల్ మీకు నచ్చినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి. అలాగే మా నోటిఫికేషన్స్ మీకు త్వరగా రావాలంటే పక్కనున్న బెల్ ఐకాన్ కూడా ట్యాప్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.